น้อยหนานกั๋วแม่ไม้ ฝ้ายนี่กั๋วไฟ ไข่กั๋วฮ้อน ขอนกั๋วเห็ด เป็ดนี่กั๋วหมา ป๋ากั๋วแห แหนกั๋วหมู งูกั๋วค้อน จ่อนกั๋วตัง สตังค์กั๋วคน วันนี้เฮาจะได้อู้หื้อพดๆ นะ ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วกับโดยเอาเถระประวัติมาอู้มาจ๋ามาพรรณนาหื้อเจ้าป้อนายแม่ เจ้าปี้นายน้อง ปี้ป้าน้าอา ศรัทธาตังหลาย คนฟัง หื้อเฮาได้ฟัง ตี้ว่าเถระประวัติ กู้เตื้อเฮาออกไปก็มีกับคนถาม เถระประวัติจะใดนะ อันก็ใค่ได้ยินหื้อมันอันนี้พ่อง เพราะว่าอันบางคนบ่เป๋นน้อยเป๋นหนาน เปิ้นก็ฮู้เนาะ ตั๋วเอา คนตี้เอตทัคคะนี่มันมีตึงฝ่ายญิงฝ่ายจาย ตึงฝ่ายเถรี ตึงฝ่ายมหาเถระ แหม ตั๋วเอา เอาฝ่ายอันนี้มาพ่อง วางนี่ อ๋อ เฮาก็เลยว่า เออ แม่นเนาะ มันได้ออกมาเมินเนี่ย ก็ว่าจะออกเป๋นเตี้ย เป๋นเตี้ย ออกเป๋นคาบ เป๋นคาบ เอ้า นี่เนี่ย แต่ก็ยังว่าน่ะ เปิ้นก็โทรทวงเข้ามาก่อน เฮาก็เลย หนนี้จะเอามาอู้หื้อก่อน เพราะว่าฝ่ายเถระวันนี้ เฮาจะเอาฝ่ายของพระภิกษุณีมาอู้นะ ศรัทธาตังหลาย ภิกษุณีนี่คือหยัง บางคนตี้กับเปิ้นได้เป๋นน้อยเป๋นหนาน เปิ้นก็จะบ่ฮู้ ภิกษุณีคือพระพุทธเจ้า ตี้เป๋นฝ่ายหยัง ฝ่ายแม่ญิงนะ ฝ่าย มันมีฝ่ายเถรวาทกับฝ่ายอันนี้เถรี เถรีนี่เป๋นคือว่าตุ๊เจ้า ภิกษุณีคือตุ๊เจ้าแม่ญิง ฝ่ายภิกษุและภิกษุณียุคเก่านี่ พระอานนท์ขอหื้อพระพุทธเจ้าบวชหื้อผู้เป๋นแม่นมผู้เลี้ยงดูมา มันก็แม่พุทธเจ้านี่แม่แต๊ของเปิ้นนี่ก็คือหยัง พระนางสิริมหามายานะ น้องของพระนางสิริมหามายานี่คือว่าพระนางประชาบดีโคตมี มันมีในสวดสรภัญญะตี้ตุ๊เจ้าเคยว่าหื้อฟังเหรอ ประวัติสิทธัตถะ สุทโธทนะ พระบิดา สิริมหามายา คือมารดาของพระองค์ คือมารดาของพระองค์ ประสูติแล้วดำเนินเจ็ดก้าวเดิน เหมือนดังหงส์ มารดาของพระองค์ทรงทิวงคตจากไป หลังจากได้ 7 วัน บิดานั้นทรงหวั่นไหว พระนางจากโลกไป แสนอาลัยห่วงกังวล แสนอาลัยห่วงกังวล นางประชาบดีมเหสี องค์ตี้สองนะ นางประชาบดีโคตมี องค์เนี่ยเปิ้นใค่บวชนะ พระอานนท์ก็เลยปาหื้อไปขอบวชกับพระพุทธเจ้า พระศรีรัตนสักยะโคดมบรมมหามุนีก็จาก เพื่อตี้ถามเถิงบุญเถิงคุณตี้เกยเลี้ยงเกยดูมาตั้งแต่ก่อนเก่า ยามสมัยเมื่อเจ้าน้อยๆ ใผมาฝ่อเฝ้าดูแล ยามเมื่อครั้งนั้น แผ่พันพวนแผ่ เออ เนี่ยศรัทธาตังหลาย ก็เลยพุทธเจ้าก็เลยอนุญาตนะ ว่านับต่อนี้ไปแหมก๋านภาคหน้า ถ้าว่ามันมีแม่ญิงบวชเนี่ย น่าจะเนี่ย คือศาสนาเนี่ย มันจะอันนี้จากต่ออันปี๋ จาก 10,000 ปี๋ก็จะลดเหลือ 5,000 ปี๋ เนี่ยศรัทธาตังหลาย เพราะฉะนั้น ตั้งแต่นั้นเป๋นต้นมา เนี่ย ก็เลยหื้อนางประชาบดีโคตมีพร้อมโดยพระภิกษุณีตังหลายตังมวลเข้ามาบวชในพระพุทธศาสนา ก็อยู่กับพระศาสนามา นะ มาเถิงฮอดพระพุทธเจ้า เสี้ยงก๋านพระพุทธเจ้าไป กับจากนั้นเปิ้นยังมีพระอรหันต์คอยควบคุมคอยดูแลอยู่ เดี๋ยวนี้ประเทศไทยเฮาเลยบ่มีภิกษุณีเนี่ยนะ มี เดี๋ยวไปบวชประเทศศรีลังกามานี่มีอยู่นะ แต่ต้องไปบวช เพราะภิกษุณีนี่ถ้าจะบวชนี่ต้องบวชสงฆ์ตึงสองฝ่าย ศรัทธาตังหลาย บวชฝ่ายตุ๊เจ้าพระสงฆ์แล้ว เข้าไปบวช บวชฝ่ายพระภิกษุณีแล้วปุ๊บ ต้องเข้ามาบวช ฟังโอวาทภิกษุสงฆ์แหมกำนึ่ง นี่มันยาก นี่เปิ้นก็เลยบ่ใค่มีใผบวช ปัจจุบันนะก๋านเดี๋ยวนี้ประเทศไทยเฮาตี้มีหันกั๋นอยู่นี่ก็มีพระภิกษุ มีแม่ชีตี้เปิ้นนุ่งห่มคล้ายๆ ภิกษุณีนะ ศรัทธาตังหลาย บางตี้บางแห่งก็ทรงเหียจีวรหมดโล เป๋นนักบวช เป๋นพระ เหมือนกับสามเณรตี้เปิ้นจะใส่เสื้อนะ บิดผ้าขึ้นมานะ เปิ้นฮ้องว่าศีลจาริณีพ่อง แน่ ผู้ถือศีล หลายสิ่งหลายอย่าง ศรัทธาตังหลาย อันเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้องตุ๊เจ้าก็เลยจะเอาส่วนประวัติของพระภิกษุณีรูปนึ่ง วันนี้ได้มาอู้มาจ๋ามาพรรณนาหื้อฟัง อันนี้ก็เป๋นส่วนนึ่ง เฮาฟังไปแล้ว โอ้ เฮาอ่านไปตะกี้ตุ๊เจ้ายังน้ำต๋าพอตกหมดเนี่ย ศรัทธาตังหลาย บุคคลผู้เป๋นแม่นะ บุคคลผู้ฮักลูกนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ใจ๋สะหน้อย แล้วความฮักลูก เพราะความฮักเต้า พระธรรมมันนึ่งว่า แล้วเพราะความฮักลูก เพราะความฮักเต้าตี้เฮานั้นมีเตี้ยงแต๊ ลูกสามลูกสี่เฮายังเลี้ยงแต๊ มันเป๋นเลี้ยงแน่เน่อนาย ใค่หื้อลูกใหญ่บ่กั๋วฉิบหาย ใค่ได้อันใดก็จกยื่น ใจ้มีเงินคำโกดล้านหมื่นตื้อ เอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้นี่เป๋นเรื่องของภิกษุณีรูปนึ่งตี้ฮักลูกนะ เปิ้นมีนามว่าพระโสณาเถรี พระนางโสณาเถรี อันนี้เป๋นพระภิกษุณีผู้บวชแก่บวชเฒ่า ก็ย้อนแม่เจ้าเดิมทีเป๋นเศรษฐินีผู้ร่ำรวยมั่งคั่ง มีเงินมีคำมั่งมูลตุ๋นเต้า เหลือกิ๋นเหลือใจ๊เลี้ยงลูกไว้ 10 คน ศรัทธาตังหลาย เดี๋ยวเฮาจะไปฟังด้วยกั๋นนะ เดี๋ยวเฮาจะไปฟังด้วยกั๋น สำหรับเรื่องของนางพระโสณาเถรีนี่ เนี่ย ศรัทธาตังหลาย เฮามาฟังเต๊อะ เนี่ย ความฮักของแม่ โอ้ สุดท้ายเป๋นใดพ่องอะ ศรัทธาตังหลาย ดุลลูก 10 คนบ่เลี้ยงสักคนนะ เฮาลองกึ๊ดผ่อเต๊อะ อันนี้ตึงเดียวเป๋นเศรษฐีเก่าประเทศอินเดียลอ โอ้ เศรษฐีอินเดีย ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ รวยสุดก็อยู่อินเดียฮะโล เดียวก็ยังกั๋นยัง ตุ๊กข์สุดปะวอมซอมซ้อ โอ้ย เซาะหาเจ๊ากิ๋นค่ำ เซาะมื้อกิ๋นมื้อนี่ยังว่าดี บางเตื้อบางทีเซาะเป๋นห้าหกมื้อ ได้กิ๋นเหียมื้อเดียวก็มีเนี่ย เศรษฐี โอ้ ยุคนั้นซ้ำฮ้าย เปิ้นได้ก๋านกุ่งลุง เนี่ย ศรัทธาตังหลาย อย่างกับพระโสณาเถรีนี่ก็เหมือนกั๋น เนี่ย ศรัทธาตังหลาย เป๋นเศรษฐีตี้อยู่อินเดีย อยู่ตี้ไหน ศรัทธาบรรดา อยู่ป้อแม่ปี้น้อง เรื่องนี้จะเล่าย้อนไปมหาเศรษฐีคนนี้ ปู๊นอยู่เมืองสาวัตถีราชธานีแคว้นใต้ เป๋นเมืองใหญ่เมืองโต อกปูโทต้านเต้า มีอยู่ด่านดาว 16 เจ้นขาธนู ก็ยังมีเศรษฐีเข้าจูอยู่เฝ้า จื้อว่านายอานันทะปิณฑิกัสสะ เศรษฐีเฒ่าจ้วยเหลือฝ่อเฝ้าพระศาสนาเมืองเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เฮาจั่งได้ยินในธรรมนะ สาวัตถีราชธานีมีประมาณว่า 500 เจ้นขาธนูเนี่ย ศรัทธาตังหลาย เมืองเนี่ย ก็มี เมืองนี้มีของสำคัญอยู่หั้นหลายอย่างนะ ตี้ใก้เมืองหั้นก็มีหยัง มีเขาคิชฌกูฏนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เขาคิชฌกูฏนี่ก็อย่างตี้พระพุทธเจ้าใจ๊ปฏิบัติ ใจ๊อยู่อาศัยนะ คอยดูแล ตี้พระเตวทัตกิ้งหินลงใส่พุทธเจ้าก็ดอยคิชฌกูฏเนี่ยโล เนี่ย หัวตี้ดอยตี้มีลักษณะเหมือนกับรูปกับแห้ง เหมือนกับนกแร้งเนี่ย ศรัทธาตังหลาย ก็ดอยแก่นเนี่ย มันใจ้ก้าเต้าอั้นนะ เมืองนี้ก็มีประวัติหลายสิ่งหลายอย่างสืบกั๋นมา วันนี้เฮาจะเล่าเถิงเรื่องของประวัติเนี่ย พระโสณาเถรี จากเวียงสาวัตถีราชธานี 500 เจ้นขาธนู มีกู้ครองอยู่เฝ้า อันนี้ผัวเปิ้นก็เป๋นคนหุมกิ๋นหุมตาน เป๋นคหบดีเศรษฐีใหญ่ใจ๋บุญ หื้อตานกับพระศาสนาวัดพระเชตวันนี่ โอ้ เข้าตาน เข้าตาน เป๋นฮู้กี่เตื้อโล ศรัทธาตังหลาย ไม่ดีก็ โอ้ ประตานกั๋น มงตึงมง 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 อันนั้นผ้าป่าใส่นะ เออ มึงอย่ามาฮู้เรื่องฮู้ราวไห้ อันนั้นเป๋นผ้าป่าแม่เลี้ยงสูนะ บ่จ้า กับผัวบ่นะ เออ เปิ้นไปตานวัดใด เปิ้นไปตานวัดเนี่ย เจตวันเนาะเนี่ยกะ พระพุทธเจ้าอยู่หั้นโล เห็นเหรอ ตั้งแต่หนุ่ม ศรัทธาตังหลาย ไม่ดีก็ไปตานนะ มงตึงมง มงตึงมง ปี๋นี้ไปเป๋นเจ้าภาพกฐิน แม่เลี้ยงสูนะ ให้เหมาะกับผัวเปิ้นแฉ ปก ซึ่ง เจ๊ ปุ๊ก ซึ่ง เอ้ย กระดีดมาแหมแล้วเด้อ ปี๋นี้แม่เลี้ยงคนเก่าคนเดิม ปาเฮาไปตวยกั๋น สูไปหยัง กูจะไปกิ๋นโฮงตาน โอ้ บ่เลี้ยงหยังล่อง เอ้า ปี๋นี้ข้าวหนมเส้นนะ อ้าว ข้าวหนมเส้นนี่หันสะปะสะเปด จะเอาน้ำหยังมีหมด เอ้ย ข้าวหนมเส้นน้ำยาก็มี น้ำเงี้ยวก็มี โอ้ มีหันหมด น้ำยาป่ามี น้ำจวกก็มี น้ำปี๋ต้มก็มี น้ำขนมลอดจ้อง มึงกิ๋นคนเดียวเต๊อะ มึงกั๋วหากแลบๆ นะ ขนมเส้นไปใส่กับข้าวนี่ปุ้นกา โอ้ ไปใส่ของเผ็ดปุ้นกา ใผจะไปใส่น้ำหวาน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เป๋นคนหุมกิ๋นหุมตาน ใดก็แม่เลี้ยงโสนานั่นน่ะ เป๋นคนไปตานลอ แม่เลี้ยงโสนา เป๋นผู้ดิบผู้ดี เป๋นเศรษฐีนี ยามแก่ยามเฒ่า เปิ้นมาอยู่ตวยกับผัวเจ้า เป๋นคนหุมกิ๋นหุมตาน เนี่ย ศรัทธาตังหลาย แต่ก็ยังว่านะเน่อ เปิ้นมีลูก 10 คนก่อนะ แม่เลี้ยงนี่ ตึงลูกญิงลูกจาย โอ้ หมดกั๋น 10 คนก่อแน่ โอ้ แต่เปิ้นก็ยังว่าเน่อ มีบุญเน่อ เลี้ยงลูกใหญ่หมด บ่หลอดบ่แต้งไปสักคน โอ้ เกิดมากี่คนก็ใหญ่หมด ก็เศรษฐีเนาะ ว่าจะไปหลอดไปแต้งหยัง จะเอาหยังมากิ๋น กำคบกำกิ๋นก็มีหันหมดกู้สิ่งกู้อย่าง บ่ต้องกิ๋นปิ๊ด บ่ต้องกิ๋นสะโละสะละ ก็ตึงใหญ่มาสะหังสะเฮง ใหญ่มาแล้วก็อยู่ตวยแม่แหม โย บ่ใจ้สะน้อยนะ คนเป๋นเศรษฐีเป๋นแม่มานนี่ โอ้ คนเป๋นแม่มานยังลอเป๋นคนตุ๊กข์ฟอลอ อย่างกับนางปะทะ อย่างกะ อุบลวรรณาเถรี เออ นั่นก็อย่างกั๋นโล เกิดลูกมา ว่าใหญ่เอาไปต๋ายหื้อก็มี จ๋นบ่เหลือกับตั๋วเก่า โป๊กโคกก็ไปบวชหั้นนะ เดี๋ยววันหน้าก่อน ก็เอาเรื่องของนางอุบลวรรณาเถรีเนี่ยมาอู้ ในธรรมบางเรื่องก็อู้เถิงเรื่องนางปะทะจาราสะอื้น เฮาไปฟังเต๊อะ เฮาบางทีเอาไปเตสน์ไปงานศพปู้นนะ ละลูกน้อยไว้ฮิมน้ำ แม่ติดต๋ามเตียวไต่ข้ามน้ำไปฝั่งกำนา อย่า โอ้ เอาลูกน้อยไปละไปฝั่งปู้น อันนี้แหมเรื่องแล้วนะ แต่อันนี้เฮาคนละเรื่องกั๋น อันนี้เป๋นเรื่องตี้มันในเฮาในธรรมนี่เฮาจั่งเตสน์นางปะทะจารานะ เนี่ย ศรัทธาตังหลาย เอ้า เดี๋ยวนี้มาอู้เถิงเรื่องนางพระโสณาเถรี อันนี้เป๋นแม่เลี้ยง เป๋นเศรษฐี มีลูก 10 คน เลี้ยงมาก็ใหญ่หมด โอ้ อยู่ดีมีสุข ก็เปิ้นจะได้ตุ๊กข์ได้ฮ้อน จะได้หาเจ๊ากิ๋นค่ำ จะได้หาสอง ได้หาเจ๊ากิ๋นค่ำ ได้หาคาบกิ๋นคาบ โอ้ บ่ต้องจ๋ำเป๋นต้องหาก็ได้ เงินคำไหลมามั่งเต้า โอ้ เป๋นเศรษฐี อ้อ จะกิ๋นหยังอะ วันนี้คุณแม่เศรษฐีแม่เจ้าพระคะ พระเจ้า ว่าอะไรหรือจ๊ะ วันนี้มีอาหารหลายอย่างนะคะ วันนี้ อันนี้ก็มีนะคะ เนี่ยค่ะ วันนี้ก๋วยเตี๋ยวค่ะ เออ มีอะไรอีกนั่นล่ะ อันนั้นต้มหงุนค่ะ โอ้ อันนั้นล่ะ อันต้มมาม่าค่ะ แล้วอันนั้นอีกล่ะ อันนี้มาม่าแห้งเกาหลีค่ะ แล้วอันนี้ล่ะ จี้จุ่มค่ะ เต้าฮะ เมียได้กิ๋นกับของเส้นตึงนั้น มาย่ำเซาะหาเอาเข้าอย่างมากับฟัง ว่าวันนี้มีกับครัวเส้นตึงนั้น กูต๋ายไอ้เฮ้ย เปิ้นเป๋นคนอย่างอั้น เปิ้นเป๋นคนปากมันเจ็บ เป๋นคนใจ๋ดีเหรอ แม่เลี้ยงเหรอ เนี่ย โอ้ ลูกน้องกั๋นนัก แต่มีหั้นวันนึ่ง ผัวแกต๋าย โอ้ กำจะว่าต๋ายหนุ่มอะ ต๋ายเฒ่าเนี่ย ต๋ายเฒ่าเข้าดินเนี่ย โอ้ ก่อนจะต๋ายก็สั่งไว้เหรอ นางโสณาเอ้ย ว่าจะใดเจ้า โอ้ย ข้าอู้บ่ค่อยได้อะเนาะ เออ เป๋นหยังต้องอู้เจ้า อยู่หั้นเต๊อะเจ้า บ่เป๋นหยัง เดี๋ยวก็หายเจ้า เดี๋ยวปาไปหาหมอเจ้า ไปกับผมได้ กิ๋นหยังหมดแล้ว บ้า เดี๋ยววันเนี่ย กิ๋นหยังก็บ่ลำบ่ม่วนนะ กิ๋นเข้าไปก็หักหมด เอ้ย บ่เป๋นหยังเจ้า ค่อยๆ พักผ่อนไปเจ้า เดี๋ยววันหน้าก็ตึงฟื้นเจ้า เดี๋ยวจ้องจะปาหมอมาเจ้า เร็วๆ สูไปตวยหาหมอมา มาพอรอบ เข้าใจ๋แล้ว ป้อเลี้ยงสูมาเจ้าท่าแล้ว เข้าใจ๋เร็วๆ หมอขึ้นมากะ เอาเขียงวัดความดันเข้ามาสุบ บีบแฟบ โอ้ แม่เลี้ยง โอ้ ป้อเลี้ยงความดันสูงนะเนี่ย มาเดี๋ยวนี้ โอ้ เอาใหญ่ละกำนันเนี่ย จะ เออ เดี๋ยวป้อหมอจะตกยาก่อน มา เดี๋ยวป้อหมอเอามา ยุคนั้นเป๋นยุคยาต้มเหรอ เอา มันจะได้มียาเป๋นเม็ดอย่างเดียว มา ป้อหนอนจะตกยาก่อน เอาอ่างโล่มา อ่างโล่ อ่างโล่ ปะโต้ เอาอ่างโล่ ดังไฟ แล้วดังไฟ คนกุมก๋างเฮียนนั่นแหละ โอ้ อันนี้ อันนี้ เอาน้ำก็ใส่ น้ำก็ใส่นึ่งสวน เอาหญ้าหนวดแมว เอาบุก ตุบ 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 หญ้าเนียม ตุบ ตับ ตุบ ตับ ตับ ตอกใส่ เอาอันนี้อะ อันนี้หักหญ้าจี้หยอบ เอาเข้าใส่ ความดันจะลง โต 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 เขี้ยวเป๋นน้ำ รอหื้อป้อเลี้ยงกิ๋น ป้อเลี้ยงก็กิ๋นกระแซมไม้สักหน่อย เอ้ย มีแล้ว หันฝูกเจ้า เอา ป้อเลี้ยงอาก๋านหนักลง หนักลง แล้วกำนั้นป้อหมอก็นอนเฝ้าหั้นนะ ลวยตรวจ ตรวจแล้วฝูกเจ้า เอาละ กิ๋นยาละเล่มปากจ๋า แล้วกำนั้น ขนสอด สอด สอด ได้ โอ้ ม่วยไป ม่วยไป ไก่แจ้งหายใจ๋ต้วยไป แต่น้อย แต่น้อย ลูกหลานตันเต้าก็ฮ้องกั๋นมาผ่อ อ๋อ ป้อเลี้ยงเฒ่า ก็มาจากไปเหียนในเวลาเมื่อเจ๊า ปากั๋นเดือดร้อนขึงขัง นึ่งนั้นเขาอยากอย่างใดกั๋นนี่ป้อเลี้ยง เอาละ อาก๋านตึงอยู่แล้วนะ ไปนิมนต์ตุ๊เจ้ามาตี้ถ้ำมหาวิบาก ไปตันยังเดี๋ยวนี้ สุดท้ายเจ๊ป้อเลี้ยงต๋ายเหียจ้อย เออ นะกำนั้น เอานิมนต์ตุ๊เจ้า ปากั๋นไปฮับตุ๊เจ้ามาตังคิดๆ ขับไขว่อะกะ แม่นก็ เสียงไปก็วู้วู้วู้ รถใหญ่ก็วู้ โต้ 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 ได้ตางตุ๊เจ้ามากั๋นสี่ต๋น จะมาสูตรอภิธรรม ตุ๊เจ้าก็มานั่งเรียงกั๋น ป้อหนานก็ถาม อะ หลวงป้อมาจากวัดใดครับ อาตมาลุกวัดเจตวันนะ แล้วหลวงป้อแล้วก็ อาตมาเลยมาจากวัดเจตวันเหมือนกั๋น วันนี้ก็มาด้วยกั๋นสองสามต๋นเลยไปครับ ตางฝ่ายวัดตุ๊เจ้าเก่าบ่นักเนาะ โอ้ ตางฝ่ายก็ต้องยกมือไหว้ก็ โอ้ ขอไหว้สาครับ ขอคารวะครับ คารวะคือกั๋นเด้อ หลวงป้ออยู่ตังใดครับ เฮาอยู่โฮงคณะไตรเด้อ แล้วหลวงป้อลอครับ เฮาอยู่โฮงคณะไตรเหมือนกั๋น คณะไตรเจ๋ง คณะไตรซื่อ แล้วหลวงป้อลอ เฮาก็มาจากโฮงคณะตังเหนือเด้อ โอ้ แล้วแหมตั๋วลอ ตั๋วสุดท้าย เอา อันเฮาก็มาลุกเนี่ย จะแขกมาใหม่ ไปฮับเฮาวัดแต่ว่ามันชื้น ตุ๊เจ้าสี่ต๋นมาทำพิธีหยัง ส่งสการตานคาบป้อเลี้ยงแล้วหมด ศรัทธาบรรดาป้อแม่ปี้น้อง ยังว่าน่ะ โอ้ แม่เลี้ยง ตังนักเหลือกิ๋นเหลือใจ๊ ลูกน้อยลูกใหญ่มีหลายมากหลวง โอ้ ฮ้องลูกฮ้องเต้าเขาประชุมกั๋นโลด โอ้ กูก็เฒ่าเดี๋ยวมันนักแก่แล้วนี่ โอ้ 70 ปลายอะนี่ พระพุทธเจ้าต๋อนนั้นก็แก่แล้วนะ ยุคนั้นพระพุทธเจ้าเฒ่าแล้วนะ ศรัทธาบรรดาป้อแม่ปี้น้อง มีอายุแล้ว ยุคนั้น พอแกมาบวชค่อนป๋ายศาสนาแล้วโล โอ้ จะดอกำนี่วะ ก็เลย อัน ฮ้องลูกฮ้องเต้ามากะ อ้าว โทรหากั๋น ฮัลโหลเจ้า อีหล้า อี่แม่ก่อเจ้า แม่นแล้ว แม่มีหยังเจ้า วันนี้มาอู้กั๋นเด้อ อู้เรื่องหยังเจ้า ก็ฝงศพป้อมึงแล้ว อี่แม่จะปลงหอปลงเฮียนเน่อเจ้า ได้จะปากั๋นไปเจ้า โทรบอกปี้บอกน้องมึงตวยเน่อ เจ้า ได้จะจัดก๋านหื้อเจ้า ส่งไลน์เอานะแม่เนาะ เจ้า จัดก๋านกั๋นเน่อ ตะวันลงแลงแล้วหมด เอาลูกหลานตันเต้าเต๋มเฮียนอืดอืดแล้ว โอ้ เป๋นดีเอ็นดูคนเฒ่า อี่แม่มีหยังนะ อี่แม่วันนี้ฮ้องหมู่ผมมาหยังครับ อี่ แม่เจ้าวันนี้ก็ อันเจ้ามากับผัวนะเจ้า วันนี้ลูกก็มาน่ะแม่นา โอ้ แม่ก็สบายดีเนาะ โอ้ ตั้งแต่แล้วศพอี่ป้อนี่สิผอมไปจัดนักนี่แม่นะ โอ้ เป๋นดีเอ็นดู กิ๋นข้าวกิ๋นน้ำมึงนะแม่เน่อ เออ เป๋นหยังอะ กูตึงกิ๋น วันนี้เน่อ ว่า วันนี้มีหยังเจ้า สูดักเป๋นอู้กั๋นก่อน เจ้า หมู่เฮาเงียบเน่อ หมู่เฮาเงียบเปื้อปากั๋นเน่อ ฟังอี่แม่จะอู้เน่อ เออ อี่แม่มีเรื่องจะบอก บ่าเดี่ยวนี้เน่อ อี่แม่จะปลงทรัพย์สมบัติ ทรัพย์สินเงินทองของอี่ป้อสู ต๋ายละไว้หื้ออี่แม่ ก็เป๋นเงินคำนักหลายอยู่ แบ่ง 10 ส่วนหมู่สูนี่ได้หมด อี่แม่บ่เอาไว้สักบาทเน่อ อี่แม่จะเอาหื้อสูหมด แต่อี่แม่ขออย่างเดียวอะเนาะ อี่แม่ขอหยังว่ามาเลย ได้ทุกอย่างเน่อแม่เน่อ ก็ขอหื้อสูเลี้ยงอี่แม่กำเน่อ แม่บ่มีหยังไว้ละ เพราะอี่แม่จะยกหื้อสูหมด หื้อสูจ้วยกั๋นเลี้ยงแม่ตึง 10 คนเนี่ยเน่อ ตกลง ตกลงครับ ตกลง เฮาก็ตกลงเหมือนกั๋น ตกลง เจ้าก็ตกลงเหมือนกั๋น อี่แม่ มันจะไปเลี้ยงยาก เดี๋ยว อย่ากิ๋นสักมื้อ งั้น ตกลงหมดทุกอย่าง เหมือนกั๋นกู้คน 10 คน เอ้า ตกลงพร้อม นี่ศรัทธาตังหลาย ลูกตั๋วเก่า 10 คน ลูกใป๊แหมโล ลูกเขยแหมโล ตกลงเป๋นเสียงเดียวกั๋นหมด นางโสณาเถรีโยกสมบัติหื้อลูกหื้อเต้าเอาไปกิ๋นไปจ่ายไปใจ๊ ยามใหม่ๆ ก็อยู่ดูแลดีอกดีใจ๋ เอาเมียปี๋ 2 ปี๋ 4 ปี๋ 5 ปี๋ใหม่ๆ โอ้ย แม่มาอยู่บ้านน้องเต๊อะ เอ้ย น้องฮักอี่แม่ว่ะ โอ้ ไปอยู่บ้านผมดีกว่า ไปอยู่บ้านผม ไปอยู่บ้านผม ว่าอยู่เมินเข้า เมินเข้า เป๋น 10 ป๋ายกว่าปี๋ ค่อนป๋ายไปละ นั่น เอาละกำนั้น ลูก ลูกตังเจียงใหม่ ลูกตังภูเก็ต ลูกมีหลายฝ่ายหรอ โอ้ ลูกตังลำปาง ลูกตังเมียงปาน ลูกตังเจียงโฮม ลูกตังวังเหนือ เต้อ ฟังเปิ้นอู้กั๋น คนเฒ่าไปนั่งอู้กั๋นเนาะ โอ้ แล้วตั๋วมีลูกกี่คน ปากั๋นไปวัด อย่านั่งอู้กั๋น อย่า โอ้ เปิ้นอู้ตั๋วเลี้ยงลูกเลี้ยงเต้ากั๋นทึดทึดทึด เออ ลูกเฟ้จะส่งกำกิ๋นมาหื้อ มันไปอยู่อีสาน ส่งห้ามาหั้น ไปอยู่กาฬสินธุ์ ห้าลำ ลำห้าอีสานนะ ส่งมาหื้อกิ๋นหั้นห้าลาว โอ้ ลูกเปิ้นก็เหมือนกั๋นนะ จะบอกหื้อ โอ้ ไปทำงานกรุงเทพฯ เปิ้นส่งกำกิ๋น วันนี้ส่งหมูกรอบนะ บ้านไหนลองกึ๊ดฟังเต๊อะ โอ้ อัดเป๋นแฟกแล้วหมดอะ แล้วลูกก็ดีค่ะ โอ้ ไปว่าไง ลูกข้าก็ส่งมาเหมือนกั๋นนะ โอ้ แล้วลูกตั๋วส่งหยังมา ส่งอันปลาหมึก มันไปเยียะก๋านอยู่ทะเล ปลาหมึกมาหื้อ หอยแครงก็มีนะ โอ้ โอ้ พวกนี้ใค่กิ๋นแต๊ๆ โอ้ ต้องกิ๋นอะ หอยแครงกู้ซื้อมา ลูกก็เอามาส่งหั้นกิ๋น เสี้ยงต้มเดียว อ้าว กู้ไปกิ๋น โอ้ มันเป๋นจะดอก กู้ข้านกกก้น หอยแครงอย่ามากกก้น โอ้ ยุ่งบ่าเท่าคนเฒ่านี่ โอ้ แล้วตั๋วโลเป๋นได้ฟังลูกเนี่ย โอ้ ลูกอยู่ด้วยกั๋น ลูกกั๋นเลี้ยง เออ ลูกเมียงปานกับลูกเจียงโฮม โอ้ บ่ดีขนาดนั้นกะ โอ้ จะไปกึ๊ดนักหยัง ถ้าลูกดีปานนั้นจะต้องเศร้าหยัง ลูกมันก็อยู่เมียงปาน มันก็อยู่เจียงโฮม โอ้ หมู่ตี้ ใจ๋ ฝ่องตี้อยู่อันเมียงปาน ใค่หื้อไปอยู่โฮม หมู่ตี้อยู่เจียงโฮมสั่งหื้อไปอยู่เมียงปาน กู้บ่ฮู้จะอยู่ไหนเดี๋ยวนี้ ก็นึกว่าลูกกั๋นเลี้ยง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แม่เลี้ยงโสณาก็ยังกั๋นนะ ศรัทธา สุดท้าย โอ้ย ปันดีเอ็นดูเนาะ ไปอยู่กับลูกคนใดก็ใหม่ๆ ก็จัดดี โอ้ 4-5 ปี๋ 5-6 ปี๋ 7-8 ปี๋ กำเป๋นยัง 10 ปี๋หื้อหลังนิ่งกั๋นแล้ว โอ้ มีหั้นวันนึ่ง นิ่งหื้อไปอยู่เป๋นบ้าน เป๋นบ้าน บ้าน 10 หลัง ไปอยู่ขับคิดขับไหวอยู่หั้นหน่อยนี่หน่อย เอาเข้า เอาเข้าลูกก็จ๋มนี่ เพราะว่าตั๋วเก่าบ่มีทรัพย์สมบัติสักอย่าง ขอนบ่มีเห็ดเนาะ แม่นก่อ โอ้ย ก็เป๋นอย่างกั๋นนะ ศรัทธาตังหลาย ขอนบ่มีเห็ด คนก็เป๋นใจ๋บ่หลาย ขอนเห็ดนักเห็ดหลาย โค ผ่อหนตางไปเหลี่ยมหมาบ แม่นก่อ นี่ก็อย่างกั๋นนะ ขอนบ่มีเห็ด ลูกก็นิ่งกั๋น มีหั้นเตื้อนึ่งจะไปหาลูกสาว ก่ำลังหาจะเข้าบ้านไปหั้นนะ โอ้ ลูกสาวก็ปิดประตู๋แม่นแม่กแฮะ แกก็ไปหย่อง หย่องผ่อกอยคนเฒ่าแม่ญิงเนาะ โอ้ ก็ไปอยู่ตี้ลูกสาวได้สักวางนึ่ง แหมวางนึ่งกะอันยังว่านั่นน่ะ เปิ้นก็ว่าหื้อได้ยินซ้ำนะ ลูกหลานตันเต้า โอ้ย แม่ จะใดจะใดก็ยังว่านะ อี่แม่เนาะ เจ้าเฮียนเจ้าก็ยังว่านะ สตังค์ทรัพย์สินหยังก็ใก้หมดอะ ไปอยู่ตวยอี่ลาฝ่องแป๊ะ เจ้าก็อยู่นี่ก็เลี้ยงแม่นี่ โอ้ เพราะว่ายังว่านำได้ลูกเจ้าก็จะเข้าโฮงเฮียนแน่ วางนี่มาปิดเทอมก็ โอ้ บ่เอากำสักอย่าง ติดศูนย์ติดล้อ เอาสตังค์ไปใซ้ศูนย์ใซ้ล้อ เสี้ยงกระดาษหลายหลิมแล้วนี่ บัดเดี๋ยวนี้นะ ไปเต๊อะ อี่แม่ลองไปอยู่กับอี่ลาฝ่องลอ ว่า โอ้ คนเฒ่าแม่ญิงไง ไปอยู่ตวยอี่ลาสักวาง อี่ลาก็ โอ้ ไปอยู่ตวยอ้ายฝ่อง อย่าไปตวยอ้ายสักวาง อ้ายก็ดีแต๊ เมียมันก็แหมปากนัก เลยเยียะเตะสะดายอเอียดว่าหั้นว่านี่ กำกิ๋นกูนี่บ่าโธ่ มันยังว่ามาเลี้ยงคนเฒ่า เผามันนรกอย่างกับกูนี่ เอ้ย ตุ๊กอกตุ๊กใจ๋มันยังได้แต๊ว่า โอ้ย คนเฒ่าก็ได้ยินกับหูกับต๋า เยียะดอกกับนะ โอ้ย ปกผ้าเหียกระเป๋าเหียแก่น จองเหียกำ ปกผ้าเอาใส่ซ่าหาบ ก่อนไปขออยู่ตวยลูกหั้นหน่อยนี่หน่อย มีหั้นวันนึ่งไปปะใส่ลูกคนลาเนี่ย แกก็หาผ้าไปจัดดี เอาผ้าเอาครัวก็ใส่ไป ก็มันจะมีหยังลงในซ่าหั้นน่ะ โอ้ย ยุคเก่าอะ ศรัทธาตังหลาย โอ้ ฝ้ายสองสามชุดเนาะ น้ำต้นหื้อแกน ถ้วยหื้อใบ อันน่ะโลครัวคนเฒ่า หาบไปก่อน ไปสวกเต้าหื้อข้างนึ่ง ก็นี่ก่ำลังหาไปเถิงเฮียนลูกคนหล้า โอ้ ได้ยินประตู๋ก่ำเปิด แต่ได้ยินคนอยู่ในเฮียนอู้กั๋น โอ้ วันนี้อี่แม่สูจะมาน่ะ สูเนี่ยจะดอ โอ้ ตึงไปเปิดประตู๋หื้อแต๊ โอ้ ก็ยังไปเปิดเปิ้นเนี่ย โอ้ ก็ลองกึ๊ดผ่อเต๊อะ เฮาก็ตุ๊กปะวอมซ้อมซ้อ บ่าเดี่ยวนี้สมัยแต่ก่อนตังค์ก็มีนัก ก็ยังว่าน่ะ เฮาก็บ่ได้เยียะกิ๋นหยัง เขามา เฮาก็บ่ได้ไปเซาะไปหาหยัง เอาตังค์มาเตรียมอะ โอ้ แล้วคนเฒ่านี่จะมาอยู่ตวยหื้อกำ จะเอาตังค์ไหนมาเลี้ยง โอ้โห อี่แม่ได้ยินจะอันกัดอกตึง ศรัทธาบรรดาป้อแม่ปี้น้อง ปากสักกำว่า โอ้ย แสนสงสารแม่ญิงคนเฒ่าต๋นตั๋วแม่เจ้า ได้กล่าวกำ ได้ยินลูกกล่าวขาน น้ำต๋าปังอะโล แม่นก่อ ศรัทธาตังหลาย บ่เวียกบ่ก๋าน เพราะว่าตั๋วเป๋นคนมีงานอาศัยเปิ้นอยู่ เต้าอั้น ความผูกพันจิตใจ๋ด่วนสั่น ก็เลยเดินตางแต่ตักไปยังมีจุดหมาย ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฒ่าแม่ญิงสวกเต้าแม่หาบ ผ้าครัวตั๋วหา มีก่ำจิมีหยังนักอะ สมบัติน่ะ น้ำต้นหื้อแกน ถ้วยหื้อใบ ฝ้าติดเนื้อเสื้อติดตั๋ว ครัวในซ่าหาบ มุ่งหน้าไปเข้าเตียวเข้าเดียวเข้าสด เข้าไปป่าเจตวันปู้น อันนั้นเป๋นวัด เข้าไปอยู่ในสำนักภิกษุณี ก็เลยไปอู้เอ่ยออกปากขอฮับขอข่าวกล่าวกับภิกษุณี พ่อแม่เจ้า โฮ้ย อี่แม่ขอบวชอยู่นี่คนเต๊อะ ว่าภิกษุณี แม่ภิกษุณีเปิ้นก็ฮับ ศรัทธาตังหลาย แต่ก็ยังว่าตั๋วบวชยาวเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง จะไปเฮียนสูตรโนโก๋ฮ้องฝากเฟียนเขียนอ่านหยังเปิ้นสะพึกสะพือกำได้ ลูกม่ำเจ้าตี้ละครั้ง ปัง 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 ตี๋ 4 ก็จ๋ำเป๋นลูกเฒ่าปันเฒ่า อยู่เป๋นแม่เลี้ยงมาก่อนเนาะ แล้ววันนี้มาอยู่ มันจ๋ำเป๋นได้มาดูแลเปิ้น ศรัทธาตังหลาย โอ้ย คนเฒ่าแม่ญิงสั่นงอนๆ ลูกมาตุ้มผ้าเนาะ เป๋นพระภิกษุณีเนาะ โอ้ย ไปสูตรโนโก๋ฮ้องได้เปิ้นกำตัน หมู่ภิกษุณีตี้มันบวชมันหนุ่มกว่า บ่ใค่หัวใส่นี่ แม้แต่สามเณรีตี้หันใส่ก็ยังใค่หัวใส่ หมู่ตี้เป๋นละอ่อนเนาะ โอ้โห แม่หลวงมาบวชยามเฒ่า เนี่ยยังกำบ่จ่างเนี่ย ว่า โอ้ย หันกากความอินดูก็ก๋ายเป๋นความสังเวชโศกสลด เนี่ย ศรัทธาตังหลาย สุดท้าย แม่เลี้ยงโสนา จากแม่เลี้ยงโสนาเศรษฐี ก็ก๋ายเป๋นพระนางโสนา นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นตุ๊เจ้า นะ ตุ๊เจ้าฝ่ายแม่ญิงก็บวช ไปฮับอันตี้เปิ้นก๋านตี้เปิ้นเยียะดีกว่า เฮาลูกเจ้า เฮาจะไปสูตรโนโก๋ฮ้องได้เปิ้นกำตัน เฮาจะไปบิณฑบาตได้เปิ้นกำใค่ไหว เพราะฉะนั้นอันใดตี้เยียะหื้อก๋ายเป๋นความสังเวช ก๋ายเป๋นภาระของเปิ้นนั้น บางเตื้อบางครั้งตุ๊เจ้าแม่ญิงตนอื่นก็บิณฑบาตมาหื้อพ่อง เปื้อหื้อได้เป๋นภาระกับเปิ้น เอา เฮาก็เลยไปอยู่ในโฮงน้ำ ไปอยู่อาศัยอยู่ในโฮงครัว คอยต้มน้ำหื้อพระภิกษุ หมู่บรรดาภิกษุณี ตี้เปิ้นคอยปฏิบัตินะ คอยเป๋นอันมีบ่ามีแฮง คอยไปบิณฑบาตมาหื้ออีกนะ แกก็จุ้ยมาต้มน้ำต้มหยังส่งหื้อ ไปสูตรโนโก๋ฮ้องเปิ้นก็ว่าบ่เคยได้แต๊ บ่ได้ไปไหนแต่เปิ้นอะ บิณฑบาตก็หมอกปอกิ๋นก็จะเป๋นได้ปิ๊กอะ มาใจ๊น้ำหื้อเปิ้นนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็มาแกะก็มานั่งระนึกกึ๊ดหานะ ศรัทธาตังหลาย เฮาจะมาอยู่จะอี้ได้หยัง เฮาก็เฒ่าไปตึงวันตึงวัน เอา เพราะฉะนั้นเฮาจะเยียะวิธีดอ ตี้จะหื้อรูปร่างก๋ายาเฮาเนี่ย ตี้มันเป๋นอย่างเอี้ย มันจะฮับได้กับก๋านปฏิบัติ หื้อได้ตรัสรู้ทรัสสะผญา หื้อหลุดป๊นจากอาสวะกิเลส หื้อได้กับเพศเป๋นพระอรหันต์นี่ว่า โอ้ กำจังได้ก็เลยตัดสินใจ๋ อธิษฐานกับตั๋วไว้ ศรัทธาตังหลาย ถ้าบ่หลุดป๊นจากกิเลสอาสวะ ก็จ๋ำขอเอนก๋ายลงนอน บัดเนี้ยจะบ่นอนสักอย่าง จะยืน จะเดิน จะนั่ง โอ้ แถมตั๋วเฒ่าเนาะ แกกำฮู้จะเยียะจะใด แกก็เลยอธิษฐาน ยังดีกว่าไปต๋ายบ่ได้ เฮาถ้าว่าบ่ได้เป๋นอรหันต์นี่ มาบวชอยู่นี่ ป้อเฒ่าป้อแก่ก็ดี บ่ดีจะมาต๋ายบ่ได้ เพราะฉะนั้นมา เดิน ว่า เดินจงกรม ครั้งแรกๆ ก็เดินไปในโฮงครัวน่ะ เอาเข้า เอาเข้า ตั๋วเฒ่า อย่าเซฟ่อง ตกฟ่อง ต้าวฟ่อง หมู่น่ะมาตักน้ำก็มาหันใส่ โอ้ ปูนดีอินดู ปูนดีสังเวช ปูนดีสงสารกั๋น เอา โห กำนั้นปุ๊บ เผียมหื้อได้ต้าวเยียะจะใด เอาเจือกมัดแขนตั๋วเก่า นี่ หื้อติดกับเสาของโฮงน้ำโฮงครัวนะ เดินผัดหมุนเอาเนี่ย ศรัทธาตังหลาย จ๋นค่ำคืนนั้น เปิ้นมาต้มน้ำตะโลด แกก็เฝ้าน้ำไป จ๋นค่ำคืนนั้น แกก็เดินจงกรมไปจะ อันนั้นเอาละหันได้ค่ำคืนนั้นครับใดอะ จ๋นต้องเกิดความท้อแล้วนะ ขนาดเอาเจือกมัดมือเซไปปุ๊บ ก็ลุกขึ้นมาอยู่ เซไปปุ๊บ ตกลงไปกับสันเตี้ย กับแขนมันโดนมัดติดกับเสาไอ้เนาะ ก็ห้อยตรงโต้ยอะกะ โอ้ ปะจะท้อแล้วนะ ปอเกิดมารบันดลหัวใจ๋ละ เปาะย่างเต๊อะแม่เฮ้ย ย่างเต๊อะแม่เน้อ แม่ก็เฒ่า ร่างก๋ายก็บ่ค่อยแข็งแรง ก็ยังกั้นใจ๋ขึ้นมาอยู่นะ ศรัทธาตังหลาย กั้นใจ๋ขึ้นมาแหมรอบนึ่ง เนี่ย ศรัทธาตังหลาย เนี่ย ด้วยความพยายาม เปิ้นตึงว่ามีวัยใด ใจ้วัยแห่งก๋านศึกษา วัยแห่งก๋านศึกษาก็มีพระเสขะเต้าอั้น ฮู้ มันต้องศึกษาเนาะ นี่เฮายังเป๋นอเสขะอยู่โล จ๋ำเป๋นจะต้องได้ศึกษา จะเฒ่าปานใดก็ต๋ามเต๊อะ ปานใดยังเป๋นอเสขะ เฮาก็ยังอันนี้อยู่โล สุดท้ายพระพุทธเจ้า ต๋อนนั้นนั่งเพ่งยาม ผู้ใผฮู้จะได้ตรัสฮู้ก็อยู่ตกเขาคิชฌกูฏปู้นน่ะ ฮับฮู้เถิงดวงจิตอันแน่วแน่ อันจริงจัง อันเอาเป๋นเอาต๋าย เพื่อจะได้คายอาสวะกิเลสออกจากจิตใจ๋ ก็เลยดลบันดาลเหมือนประดุจจะดัง ศรัทธาตังหลาย มายืนส่องหน้าของพระนางโสณาเถรี นี่ มา นี่ ส่งกระแสจิตมากล่าวประโยคเลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง พระพุทธองค์กล่าวประโยคตี้ว่า โยจะ เป๋นคาถาตั๋ว อ่ะ โยจะวัสสะสะตังชีเว เนี่ย ศรัทธาตังหลาย โยจะวัสสะสะตังชีเว โยจะวัสสะสะตังชีเว ผู้ใดมีความเพียรพยายาม มั่นคง เห็นความเกิดขึ้น และเสื่อมไปแห่งสังขาร ชีวิตของผู้นั้นแม้นเกิดเพียงวันเดียว ยังประเสริฐกว่าชีวิตตั้ง 100 ปีของผู้ไม่เห็นธรรมนั้น โอ้ ศรัทธาตังหลาย กล่าวขึ้นมาเต้าเอี้ยะโล พระพุทธเจ้าส่งกระแสจิตมาหาพระนางโสณาเถรี พระนางโสณาเถรีก็ใจ๊กำเนี่ยพิจารณา ญาติโยมตังหลาย หลังจากพิจารณากำหมู่นี้แล้ว ศรัทธาบรรดาญาติโยมป้อแม่ปี้น้อง รุ่งสางรุ่งเจ๊าของวันนั้น พระนางโสณาเถรีก็ถลัดผญา ได้เป๋นสาวกผู้บรรลุอรหันต์ ฝ่ายพระภิกษุณี นี่ศรัทธาบรรดาป้อแม่ปี้น้อง ลุกมาเมื่อเจ๊าก็ยังทำหน้าตี้ของตั๋วเก่าหื้อดีตี้สุด ตักน้ำ ต้มน้ำ เฝ้าน้ำ น้ำฮ้อนถวายแก่พระภิกษุณีรูปอื่น โอ้ ขอเจริญพรคุณโยมไพศาลจ้า คุณโยมจ้า อันนี้คุณโยมไพศาล คุณโยมตังหลาย อาจเปิ้นได้ตักถาม นมัสการมาตางเฟซบุ๊กไลฟ์นะครับ วันนี้เปิ้นก็ตักถามเข้ามา แต่เฮาหลายคนเฮาฟังนี้ เฮาฟังผ่านวิทยุ FM 106.50 นะครับ ตี้ตุ๊เจ้าได้เกาะต่อลิงก์จากรายก๋าน จากลิงก์นะ วิทยุนะครับ 106.50 ของวัดบรรพตสถิตนะ วิทยุคลื่นลำปางนะครับ คลื่นสีขาวของชาวลำปางเฮา ได้ปะปบกั๋นวันนี้นะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง พระนางโสณาเถรีนะ ก็ได้ฮับเอตทัคคะจากพระพุทธเจ้านะ ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ฮับจากเอตทัคคะจากพระพุทธเจ้านะ เป๋นผู้ปรารภความเพียร เนี่ย เป๋นผู้ยิ่งกว่าพระภิกษุณีทั้งหลายในด้านผู้ปรารภความเพียร เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ฮับเอตทัคคะจากพระพุทธเจ้านะ ศรัทธาตังหลาย พระภิกษุณีรูปนี้ โด เฮาลองกึ๊ดปะเต๊อะ ขนาดเป๋นมาบวชยามเฒ่านะ ยังได้ตันได้ฮับเอตทัคคะจากพระพุทธเจ้า คณะศรัทธาตังหลาย มีใผเน่อ ตี้อายุเฮาจะแก่เกินเฮียน อายุจะแก่เกินปฏิบัติ อายุจะแก่เกินก๋านได้ฮับได้ฮู้ ได้ฮู้ในทางธรรม กาบใดก็ต๋าม เหมือนกับคาถาตี้พุทธเจ้าไว้ตะกี้ แก่พระนางโสณาเถรีนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โยจะวัสสะสะตังชีโว ผู้ใดมีความเพียรพยายาม มั่นคง เห็นความเกิดขึ้น และความเสื่อมแห่งสังขาร ชีวิตของผู้นั้นเพียงแค่วันเดียว ก็ยังประโยชน์กว่าชีวิตตั้ง 100 ปีของผู้ไม่เห็นธรรมนั้น เนี่ย ศรัทธาตังหลาย แสดงว่าก๋านหันธรรมเนี่ยเกิดขึ้นได้ ถ้าว่าเฮาตั้งใจ๋แน่มั่นสัตย์จริง นี่ ศรัทธา าบรรดาป้อแม่ปี้น้อง ว่าจะอายุเต้าใด ถ้าบุญสมปานเฮาเถิง บุญสมปานเฮาปอ เฮาหลั่งจะได้ไปผ่อยังนิพพาน เฮาก็จะเข้าเถิงในจั๊วตั๋วนั้น เนี่ย เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง ในโลกนี้บ่มีหยังแน่นอนสักอย่างสักอย่างอะ กู้สิ่งกู้อย่างเกิดขึ้นตั้งอยู่ดับไปมาเป๋นธรรมดา เนี่ย พระพุทธเจ้านะ ก็เลยหื้อเอตทัคคะ เปิ้นว่าเป๋นผู้ปรารภความเพียรนะ แก่พระนางโสณาเถรีนี่นะ นะ ก็ได้ฮับยกย่องคือเป๋นพระนางโสณาเถรี คือเป๋นตุ๊เจ้านะครับ ภิกษุณีนะ ตี้ได้ฮับเอตทัคคะเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยววันหน้าตุ๊เจ้าก็พยายามจะเอาเรื่องของตั้งพระภิกษุณีและพระภิกษุสงฆ์นะ สาวกและสาวิกา เข้ามาอู้มาเล่า มาหื้อคณะศรัทธาบรรดาป้อแม่ปี้น้องเฮาได้ฟังกั๋นนะ เป๋นช่วงระยะเวลาตี้เฮาเข้ามาปบกั๋นในรายก๋าน FM 106.50 นะ วัดบรรพตสถิตนะ ของทุกวัน ของทุกเมื่อนะ ตี้เฮาได้มาปะมาปบกั๋นในมื้อยามนี้ เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง สำหรับในช่วงนะ ประวัติของพระศาสนา ของพระสงฆ์องค์เจ้าและพระภิกษุณีนะ ตี้ตุ๊เจ้าได้เล่ามานี้ ก็เป๋นส่วนนึ่งในรายก๋านของวันนี้ตี้เฮาได้ปบได้ปะกั๋น ต่อไปเฮาก็จะเอาตี้มันค้างเคิ่น ตี้มันเหลือจากชั่วโมงก่อนๆ เข้ามาอู้มาจ๋ามาพรรณนาหื้อคณะศรัทธาบรรดาอี่ป้ออี่แม่ สาธุชนคนชาวพุทธเฮาได้ฟัง ตี้เฮาได้มาฮ่วมกั๋นฟังรายก๋านนี้ ตี้เฮาได้ติดค้างไว้ วันนั้นเฮาได้มาอู้ตึกตี้ว่า ไขนี่หัวกั๋วข้อ ไขนี่กั๋วฮ้อน แม่นก่อศรัทธาบรรดาป้อแม่ปี้น้อง ขอนนี่กั๋วเห็ด นี่ศรัทธา นี่หยังตี้ว่าขอนมันกั๋วเห็ด นี่วันนั้นเฮาก็อู้ไปแล้ว เฟิงกั๋วไฟ ไก่กั๋วจ่อน ละอ่อนกั๋วไม้แซ่ คนเก่าคนแก่กั๋วโฮะ กั๋วล้ม กั๋วต้าว บ่าเป้ากั๋วมีด กองกีดกั๋วจ๊าง ดูกก้านกั๋วมอด บ่านอดกั๋วนก ฟ้าปกกั๋วปุ๊ด สมุดกั๋วเหล็กจ๋าน น้อยหนานกั๋วแม่ไม้ ฝ้ายนี่กั๋วไฟ ไขนี่กั๋วฮ้อน ขอนนี่กั๋วเห็ด ขอนนี่ถ้ามีเห็ดนี่ศรัทธาตังหลาย อายุมันนึ่งใก้แล้วนะ ถือว่ามันใก้จะพั่วละ เพราะเห็ดนี่มันเป๋นเชื้อราชนิดนึ่ง ตี้มันแทรกซึมเข้าอยู่ในเนื้อไม้ ตราบใดก็ต๋ามศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เห็ดยังอยู่น่ะ แสดงว่าขอนนั่นน่ะ มันมีความห่างตี้เชื้อราเขาสามารถไปอยู่อาศัย สามารถไปดูดกิ๋นน้ำเลี้ยงในตั๋วขอนตั๋วนั้นได้ ไปดูดกิ๋นเชื้อรา เพราะฉะนั้นขอนตั๋วนั้นก็นับวันถอยหลังเต๊อะ ศรัทธาตังหลาย เฮาไปผ่อเต๊อะ ขอนเห็ดลมนี่เฮายังแบ่งกั๋นนี่ แม่นก่อศรัทธาตังหลาย โอ้ มันอยู่ได้มันจะประเมินแต่ว่าลอ ลองกึ๊ดผ่อเต๊อะ นะ แต่ถ้าว่าขอนใดตี้บ่มีเห็ด เฮาไป อย่างกับขอนไม้ดู่บางเตื้อบางครั้ง เอ้า นอนดินหั้นกึ่งดึงยังอยู่หั้นหั้นเต้าเดียว อันนี้เจริญพรคุณแม่โยมเหรียญบ้านแสนต๋อ แวงเหนือเน่อแม่โยมเรือน เจริญพรแม่เรือน ไหว้สาพระอาจารย์เจ้า เจริญพรเน่อ เน่อ ได้ยินชัดดีก่อ เจ้า ชัดเจนดี ขึ้นเจ็ด เวียงป่าเป้า 94 เจ้า เออ 94 เวียงเป้าแล แม่ขจารย์เจ้า แม่ขจารย์เนาะ ขึ้นแม่ขจารย์ สาธุ สาธุ ใจเน่อ สาธุ สาธุ เจ้า สาธุเจ้า อันนี้ก็แม่ยายเหรียญเนาะ เปิ้นก็โทรถามเข้ามาหื้อก๋ำลังอกหื้อก๋ำลังใจ๋ อันนี้เปิ้นก็ฟังกั๋นไปตลอด เนี่ยศรัทธาตังหลาย ขอนนี่ถ้าบ่มีเห็ดนี่นะ มันตึงใก้เวลาจะผุจะพัง มันจะใก้เวลาจะอันนี้แล้วโลด แต่ถ้าว่าถ้าเป๋นขอนใดก็ต๋าม ตี้บ่มีเห็ด อยู่เมินนานกึ่งดึงถองแกะถองแกนนี่กับขอนไม้ดู่ขอนไม้หยังนี่ เห็ดมันบ่ออกหรอก ตึงยังว่าเน่อ ขี้เหื้อถมแน่นถมหนา ใบไม้ก๋องก่อปอปกหมดอะ โต้ โต้ ถ้าไฟไหม้มันก็ระวังหื้อดีอะ ศรัทธาตังหลาย มันก็ย่อมจะเสื่อมไปต๋ามวันเวลาของมันน่ะ ถ้าบ่เสื่อมย้อนเห็ด มันก็เสื่อมย้อนไฟ สิ่งตี้จะเยียะหื้อขอนมันพั่วมันฟั่งมันหายไปได้ก็นึ่งก็มีไฟ สองก็มีเห็ดเนี่ย ศรัทธาตังหลาย ขอนใดตี้มีเห็ดคนก็ไปใจ๋ โผ ไปตางใดก็เหลี่ยมมะเหลี่ยมมาบ หนตางติ้วเหลี่ยมไปมีเห็ดลอ ขอนใดตี้บ่มีเห็ดก็ยังว่าน่ะ โอ้ ขี้เหื้อถมหนาตึ๊บกึ๊บ ไฟไหม้มาสันเตียก็ไหม้ไปตวยไฟ ไผบ่ฮู้บ่หัน บางเตื้อหิมบ่ฮู้แหมซ้ำว่าตี้หั้นมีขอนเนี่ย เพราะฉะนั้นศรัทธาตังหลาย ขอนนี่กั๋วเห็ดนะ ศรัทธาตังหลาย แน่ ขอนนี่กั๋วเห็ด เพราะว่าถ้ามันมีเห็ดแล้วมันตึงพั่วเอาลอ เป็ดนี่กั๋วหมา เด้อ ละ มันเต้ากั๋นเหียแต๊ ต๊ๆ เป็ดกับหมานี่ ศรัทธาตังหลาย บ่ใจ้กับหมาอย่างเดียว บ่ใจ้กับเป็ดอย่างเดียว ไก่ก็อย่างกั๋นน่ะ เอ้า ลองกึ๊ดว่าเต๊อะ เอาล้อมคอกมันยังไว้ ถ้าว่าหมาหลุดเข้าไป เสิร์ชเข้าไป กระตึงยังว่าเหี่ยเฟ้อกองกระลึบกึบกือ วันนั้นเฮาก็ไปหันในเฟซบุ๊กไลฟ์ของใผบ่ฮู้ โอ้ เปิ้นก็วางว่านะ หมาเปิ้นโดนยาเบียร์เหรอ เปิ้นก็มาอู้ โอ้ คนเฮาก็ย้อนฮักนะ ย้อนหามาเลี้ยง อู้กั๋นดีๆ ก็ได้ อย่าไปเบียร์หมาเฮาหยัง นี่เหรอ เปิ้นก็อู้อันนั้นนะ ศรัทธาตังหลาย เนี่ย ว่าลองกึ๊ดเต๊อะ เพราะสองสิ่งนี่มันเกิดมาเป๋นสัตว์ หมานี่มันมีเจื้อสัญชาตญาณ นักสู้ นักปราบ นักฆ่าอยู่ในเจื้อของมัน เป็ดนี่บ่ใจ้ว่าอั้นว่าอี้ มันเป๋นสัตว์ตี้ยังว่านะ มันตุ่น มันโล่นจ้า เพราะมันอาศัยอยู่กับน้ำ บางเตื้อถ้ามันบ่มีน้ำมันก็จะไปเปิ้งเนาะ โอ้ สันเตี้ยเปิ้นเลี้ยงไว้ตี้กีดแหมกำ โอ้ หมาเข้ามาไล่ หมาบางตั๋วนี่จับน้ำ โหลดโลโป๊กหกลงน้ำ ก็ยังโตยเข้าไปขำน้ำมันอยู่ เสิร์ชขึ้นบกก็โตยเข้าไปเตะขำบกมันอยู่ เนี่ย ตังหลาย อย่างใดกำอย่างใด เพราะฉะนั้นเนี่ย พราหมณ์เก่าเปิ้นเลยเปรียบไว้ เป็ดนี่กั๋วหมา แหม ศรัทธาตังหลาย ลองกึ๊ดปอนะ ป๋านี่กั๋วแห นี่แหนี่ตั๋วสำคัญนี่ ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋ำนี่เฮายังว่าเสี่ยงปันเสี่ยงนะ เฮาลองกึ๊ดปอเต๊อะ อ้อ โอ้โต้ ถ้าบ่เถิงขั้นต๋าย บ่เถิงดวงต๋าย แต่มันจะได้มาเข้านะ จ๋ำนี่นะ โอ้โต้ สมัยเก่าเฮาเป๋นละอ่อนนี่ เปิ้นจะไปเซาะว่าหาป๋าลงน้ำ ลงหนอง ลงคลอง ลงต้า เปิ้นเอิ้นกั๋นแฮโล งมป๋าเว้ย งมป๋าเว้ย ลอ โต้ เมียกว่านัดกั๋นแล้วหมด เปิ้นตึงไปกั๋นแล้วโล คนตึงเต๋มกองแฮโล พ่องตี้มีจ๋ำก็เอาจ๋ำ พ่องตี้มีมือก็งม พ่องตี้มีหิงก็ซ่อน แหม หิงนี่มันไปได้สองอย่าง ไปตังซ่อนก็ได้ เออ เนี่ย นากลางโต่งต้มๆ ต่ำๆ เอาตักหัวป๋าก็ได้ เป๋นหิงเป๋นแสะนี่ อ้าว แม่นก่อ โอ้ อันนี้ก็อย่างกั๋นนั่น เนาะ จ๋ำนี่มันยังว่านะ มันตั้งเอาอย่า โอ้ ถ้าป๋ามากายจับยก บ่ใจ้หันโน่นนะ น้ำเป๋นอย่างใด ยกขึ้นจิ่นได้จะจับป๋าปุ้น ได้ปะป๋า ยกขึ้นมากับปะป๋าแต๊ แต่ว่าแหนี่ ศรัทธาตังหลาย อ้าว ต่อไปโยมแม่น้อยตัดโห แม่ฟังอยู่นะ เออ นั่นน่ะ บ่ได้อู้กั๋นจัดเมิน เมินแล้ว บ่โทร บ่เตี้ยก็เป๋นเทพ เตี้ยก็นี่ไว้ยะ แม่นเนาะ แม่นเนาะ เขาจะฮับ เขาสันเตี้ยเป๋นเทพจะฮับเนาะ ก็กั๋วเสียตังค์ ยินดูเปิ้นเดียวกะ โอ้ สันเตี้ยก็เป๋นเทพบันทึกเสียง แน่ เออ ก็นั่นแหละ วันนี้นี่ออกแต๊นะ วันนี้นะ เออ วันนี้ตั๋วแต๊เนาะ วันนี้ตั๋วแต๊ เออ แม่ว่าเปิ้งอกเปิ้งใจ๋เน่อ ต้านว่าวันนี้แม่ว่ามาได้ตั๋วแม่หมด ฮะ ว่าเดี๋ยวนี้แม่ขอนบ่มีเฮ็ดแล้ว เออ นั่น ไปเป๋นอย่างนั้น ต๋ามตึงเหลี่ยมนี่ ก็ยังว่านะกะ บ่าเดี่ยวนี้ หลวงเลี้ยงอะกะ เอ้ย เป๋นหยัง เป๋นหยัง อยู่กับหลวงเปิ้นก็ได้เนาะ เออ อยู่กับหลวง เดี๋ยวนี้แม่ก็เปิ้นพิการเน่อ เออ แม่เจ็บขา มันเดินแต่บ่ได้ เออ อยู่ต๋ามในเฮือนหั้นได้อยู่ อยู่ได้เต๋มในบ้านในจ้องนี่ไปได้หมดอะ แต่ไปไก๋ๆ แต่บ่ได้เนาะ เออ ถ้าขึ้นรถไปไหนได้อยู่ เออ ถ้าขึ้นรถไปได้อยู่แหละ วัดบรรพตนี่ได้อยู่ก้านี่ ก็ว่านั่นแหละ ต้านจะมาก็ ก็ว่าแฮะ นะ บุญมีเฮาก็ปะกั๋นเนาะ แม่นเนาะ เดี๋ยวตึงได้หันกั๋นอยู่ หันกั๋นอยู่ เออ แล้วแม่เป๋นก๋ำลังใจ๋นะต้าน เจริญพรเน่อ โยมแม่ อยู่ดีมีสุขนะ เจ้า สาธุ สาธุ อายุมั่นยืนยาว ฟังกั๋นไปเมินๆ เจ้า เจ้า อ้าว อันนี้แม่ยายน้อยตาโทกเน่อ ญาติโยมตังหลายนะ กระโทมาหื้อเป๋นก๋ำลังอก กระโทมาหื้อเป๋นก๋ำลังใจ๋นะ ตักทายคนเปิ้นฟังวิทยุ ลางเตื้อบางครั้งก็ไปปะกั๋นนะ ตี้อันจัดรายก๋านนะ ตี้เปิ้นจัดรายก๋านตี้พบปะ อันพระนักเทศน์ ออกต๋ามรายก๋านวิทยุวัดบรรพตสถิตพ่อง ไปปะไปปบกั๋นได้หลายต่อหลายงาน วาระก๋านตั้งธรรมหลวงเวียงละกอนพ่อง อันนี้ก็ไปปบปะเปิ้นนะ ก็เป๋นคนดี อันนี้คนนึ่งนะครับ มาฮ่วมกิจกรรมบ่เกยขาดคนนึ่งนะ แต่ก็ยังว่านะเนาะ สังขารคนเฒ่าเนาะ ก็มันก็เป๋นไปต๋ามกาลเวลานะ เจริญพรคุณโยมแม่พิสมัย ศรีเทพธำรงเน่อ ตักถามมาตางเฟซบุ๊กไลฟ์ ติดต๋ามฟังอยู่ เจริญพรเน่อคุณโยมเน่อ บ่ละบ่ลืมกั๋น ฟังกั๋นเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นนะ คนฟังเนี่ยมันก็ย่อมเปิ้งปะอาศัย นักเตสน์ก็เปิ้งปะอาศัยบุญคนฟัง ถ้าอู้แล้วบ่มีคนฟังมันก็หมองอกหมองใจ๋ ศรัทธาตังหลาย กำอู้ออกไปใผก็บ่มีคนจดคนจ๋ำ อันนี้ยังแควนหน่อย มีคนฟังก็ย่อมจะต้องมีคนจ๋ำ จะต้องมีคนจดเนาะ ศรัทธาตังหลายเนาะ เนี่ย เพราะฉะนั้น ต๋อนนี้มาเถิงตี้ไหนละ เห็ดกั๋วขอน ศรัทธา เออ เนี่ยก็ขอนนี่กั๋วเห็ด เป็ดกั๋วหมา เนี่ย ป๋านี่กั๋วแห เพราะว่าแหนี่มันตอดซุ่มลงไปโลด ศรัทธาตังหลาย จะอยู่ขนาดใดก็ต๋าม บางเตื้อบางครั้งเปิ้นตอด เปิ้นปก เปิ้นละไว้ ป๋ามันก็อยู่ในปูได้ มันจะเหมือนก็ย่อมจะต้องออกมาหายใจ๋ ถอดก๋ายออกมาหายใจ๋เสียเตื้อ ก็มันจะได้ป๊นแหเสีย ก็มาติดแหเหีย เนี่ย ศรัทธาตังหลาย ป๋านี่กั๋วแห แหนนี่กั๋วหมู ใผตันหันพ่องแหนนี่ ศรัทธาตังหลาย โอ้ คนเฒ่าแก่นี่หันหมด ก็รุ่นยุคดุนี่ยังตันหันอยู่นะ มันจะออกต๋ามน้ำแม่นี่ โอ้ มันเป๋นอย่างว่าน่ะ หน้าฮ้อนนี่ เปิ้นเอามาหื้อหมูกิ๋นนะ ศรัทธาตังหลาย ยุคเก่านี่ เปิ้นกั๋วหมูฮ้อนโลด เปิ้นว่ามันเป๋นยาเย็น เป๋นพืชเย็น มันเป๋นพืชน้ำ นี่ ศรัทธาตังหลาย ยาเย็นนี่ว่าเป๋นของตี้คนเฮากิ๋นได้ก็มีหยังพ่อง ผำนี่ก็แม่นนะ เปิ้นถือเป๋นยาเย็นก่อนนะ ไข่เป็ด นี่เปิ้นก็ถือเป๋นยาเย็น เพราะเป๋นสัตว์ตี้อยู่กับน้ำ นี่ ดู มันใจ้อู้บ่ได้นะ บอกเสียต๋ามหายาบ่นะวันนี้ บอกเสียต๋ามหายาบ่นะ ศรัทธาตังหลาย ผำ ไข่เป็ดนี่เปิ้นถือเป๋นยาเย็นเหมือนกั๋นนะ แหนนี่ก็ยังกั๋น ยังเอาไว้เลี้ยงอันหมู ยุคเก่านี่ตุ๊เจ้าหัน โอ้ ป้อหลวงแม่หลวง เปิ้นไปอันนี้เอาขอจากนี่เนาะ ไปกิ่วกิ่วมา อยู่ต๋ามน้ำต๋านี่ ไปดูไปลกมา ไปดึงมา ก็ยังว่านะ หุมมีหอยน้ำคันกา มีปู๋น้อยๆ สุนนี่นะ นี่ แหนนี่ นะ ยุคเก่านี่จังอยู่ต๋ามน้ำต๋านี่นักโลด ศรัทธาตังหลาย น้ำต๋าแม่สอยนี่มันเดียวมันหันเหรอ ไปอยู่ในหูให้หมด แหนนี่ บางพ่องเปิ้นฮ้องเป๋นสาหร่ายหางกระรอก หรือมันจะแม่นก็แม่นฮู้ และสมัยเด่นถ้าเป๋นแหนแดงอย่างเดียวนี่บ่ใจ้ ถ้าแหนแดงนี่มันติดไปเป๋นผืนเป๋นผืน อ้าว เจริญพร แม่ยายพร ร่องวัวแดงเน่อ เจ้า เจริญ เจริญพร ไหว้พระเจ้าอยู่ เออ ไหว้พระเจ้าจบแล้วก็มาเปิด เออ แล้วได้ยินตังเก้ากำ ได้ยินกั๋น ได้ยินตังเก้า ได้ยินสักกำแหละ ได้ยิน ได้ยินมาเกิ่งก๋าง เอามาเกิ่งก๋างอะกะ เจ้า ฝนตกก่อตังปู๊นวันนี้ วันนี้บ่ตก ก็วันซืน เออ วันนี้บ่ตกแหละ วันซืนมันตก วันซืน เออ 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 บ้านเฮาเฟส บ่ตก บ่ตกนะ กะ บ้านเฮาเฟสตะกี้ก็ตกแหงเดียว ตกหนัก 2 วันแล้วบ่ตกเลย ตะกี้นี่ตกเก่านะ ตกหน่อย ตังบ้านเฮานะ ตังเจ้าห่มเว้ย ตกหน่อย ตกหนัก นี่ยังเปิดพัดลมอยู่นี่ นี่ก็เปิดเหมือนกั๋นนะ เดี๋ยวนี้ ตกนี่ มันได้ดับฮ้อนสักหน่อยตะกี้นะ ตกอันนี้มันได้ วันก็ฮ้อน แม่นอะ วันก็ฮ้อน นมัสก๋านเจ้า สาธุ สาธุเน่อ เอ้า ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ อันนี้ก็แม่ยายพร ร่องวัวแดง เมืองเจียงใหม่ เปิ้นโทรเข้ามานี่ ศรัทธาตังหลาย ตังบ้านเปิ้นปู๊นฝนตกแล้วเปิ้นว่า 2 วันละ ตังเฮาก่ำลังตะกี้ ตกมาสั่วเซ่ สั่วเซ่ หายตังไหนเยี่ยมฮู้ เออ มึงมีหนอ เอ๊ะ ก็เฮาก็เอาไปฝ่อแหกำตะกี้นะ แล้วก็ทำปอดีใจ๋อะ ก็นึกว่าจะตกหนักๆ สักกำ แหม เนี่ย ศรัทธาตังหลาย แหนนี่ กั๋วหมู ว่าเปิ้นจะเอามาหื้อหมูเหรอ แหนนี่ฉิบหายก็ย้อนหมูเนี่ย เนี่ย ศรัทธาตังหลาย งูนี่กั๋วค้อน มันตึงอย่างว่าละเน่อ แต่ว่างูกั๋วจรนี่ส่วนมากจะเป๋น โอ้ เจริญพรคุณโยม เจริญพรจ้า อันนี้ก็คุณโยมไพศาล รัตนวงศ์กุล บ่ตัก บ่ตังเฟซบุ๊กไลฟ์นะครับ ศรัทธาญาติโยมตังหลายนะครับ วันนี้ตี้เปิ้นฟังตักมาตังเฟซบุ๊กไลฟ์นี่ก็มีจากคุณโยมไพศาลนะ แล้วก็คุณโยมแหมท่านนึ่ง เปิ้นก็ตักมาม่วนกับตุ๊ปี้ เปิ้นก็ตักมานี่แหละ คุณโยมแม่พิสมัยนะ แหมคนนึ่ง แล้วก็คุณโยมป้อไพศาลตักมาแหมรอบนึ่ง เปิ้นว่าเปิ้นก็ฝึกฟังภาษา เพราะคุณโยมเปิ้นเป๋นคนภาคกลางไง ศรัทธาตังหลายนะครับ วันนี้นะ ซึ่งอาตมาภาพได้ออกเนี่ย หลังจากอาตมาภาพนี้ก็จะมีแหมต๋นนึ่งเปิ้นเข้ามาคั่น ท่านพระอาจารย์เสวต หรือว่าอาจารย์เสน่ห์กาหลงนี่จะออกไปแหม แหมคืนนึ่ง ศรัทธา แหมคืนเนี่ย แต่จะออกเลื่อนเวลาไปแหมหน่อยนึ่ง วันนี้คงจะบ่ได้ออกนะ เพราะเปิ้นฮับหน้าตี้ไปเตสน์นะ เสียงเปิ้นม่วนกว่าเฮาโลดนะ เปิ้นไปเตสน์นะ บ้านแถวๆ ตังพอสมควรบ่กล้าว่าเด้ นะ อันนั้นเปิ้นจะเตสน์เสียงเนาะ ของเฮานี่เป๋นเตสน์บรรยาย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ อย่างกับวันนี้ เฮาได้มาปะกับเวลานี่เป๋นเวลาในก๋านคลอดแล้วนะ ญาติโยมตังหลาย เป๋นเวลาคลอดเข้ามาละ เพราะแหมจากนี้ไปแหมนาที อาตมาภาพก็ต้องมอบเวรเกณฑ์หน้าตี้นี่หื้อผู้จัดรายก๋านผู้ต่อไปเป๋นผู้ทำหน้าตี้นะ เผยแผ่ธรรมะต่อไปนะ งูนี่กั๋วค้อน ศรัทธาตังหลาย มันแต๊กำแต๊ งูนี่กั๋วค้อน งูนี่เป๋นสัตว์ชนิดนึ่งตี้มันมีปิ๊ดก็ต๋าม มีปิ๊ดก็ต๋าม ตี้มันเกิดมาเนี่ย ศรัทธาตังหลาย มันฮับหน้าตี้หยัง ฮับหน้าตี้ตี้เหมือนเปิ้นนั้นนะ เกิดมาลักษณะนั้น ทั้งเพราะมันมีอยู่สองอย่าง มันมีปิ๊ดแล้วก็บ่มีปิ๊ด ส่วนมากคนเฮาจะระแวงหมด โดยเฉพาะหยัง ญาติโยมตังหลาย งูสิงเนี่ย เฮามาเป๋นอินดู แต่บางคนบางท่านนี่ฮู้ว่างูปิ๊ด ค้อนหยอกไว้ก่อนละ แน่ ค้อนบุบไว้ก่อนละ แน่ เฮาลองกึ๊ดปะเต๊อะ เพราะว่าหยัง เป๋นก๋านป้องกั๋นตั๋ว สัญชาตญาณของคนเหรอ สัญชาตญาณของสัตว์ก็เช่นเดียวกั๋น ก็ย่อมจะต้องป้องกั๋นตั๋ว งูสักชนิดมันจะกั๋วค้อน ถ้าว่าจ่อนตี้มันจั่งผิดก็คืองูจงอางกับงูเห่าปู้น แน่ แต่อย่างเช่น งูหยังบ้องนะ สมัยแต่ก่อนนี่ งูคอแดงบ้านเฮานี่นักนะ เดี๋ยวนี้เปิ้นไป เปิ้นมายืนยันว่างูคอแดงนี่เป๋นสัตว์ตี้มีปิ๊ดไปเหียละ เนี่ย ศรัทธาตังหลาย สัตว์ปิ๊ดเขี้ยวหลังนะ เปิ้นว่านะ งูคอแดงนี่ สมัยแต่ก่อนบ้านเฮานี่นักหัน โอ้ มันห้ามดีเป๋นละอ่อน เอาไปหันใส่ โอ้โต้ กิ๋นเขียดพ่อง กิ๋นเขียดตะปาบพ่อง เนี่ย เฮาจั่งหันโด นะ เพราะฉะนั้นเนี่ย สำหรับสัตว์ตี้มันบ่ถูกกั๋น มันอย่างกับไปปะใส่จ่อน หรือว่าพังพอนเนี่ย มันบ่ใค่มีอะ ส่วนมากปะใส่คนเนี่ย เสร็จนักตี้สุดอะ โอ้โต้ บางคนผ่อฮู้อยู่เป๋นงูสิง บางคนก็ผ่อฮู้อยู่เป๋นงูก้านเป้า บางคนก็ผ่อฮู้อยู่เป๋นงูก้านต๋าว ก้านต๋าวกับก้านเป้าเนี่ย อันเดียวกั๋นกับพี่น้องเนาะ โอ้ เนี่ย ศรัทธาตังหลาย หันแล้วปุ๊บ มันจะเหลีย มันจะไหวแล้วนะ คนเฮาเนี่ยนะ เดี๋ยวก็เอาเปิ้นมากิ๋นพ่อง มันก็ต๋ามเปิ้นนะเนาะ พอเยียะกับกิ๋นมาแล้วก็มันก็หังลำเหียโล เมนูคนเมืองอย่า กิ๋นหมดอยู่ เอ็นก็ เอาก็ว่าไปมันได้ เพราะฉะนั้นเปิ้นเลยบอกว่างูนี่จะกั๋วค้อน เฮาไปผ่อเต๊อะ งูก้านเป้านี่นะ ถ้าเฮากำค้อนมา มันจะแก่งต๋ายตันทีเลย ตุ๊เจ้าหันกับต๋ามันซ้ำอะ มีหันเตื้อนึ่งมันออกมา มันขึ้นอยู่บนวิหารวัดตุ๊ปู้นเลยนะ มันเซาะกิ๋นหนูอะ ยุคนั้นวัดมันมีแมวเหรอ หนูนัก โอ้ ปรากฏว่า งูก้านเป้านี่ตั๋วเจ็ดใหญ่อะ ศรัทธาตังหลาย ปะโถ เมะเต้าแขน เพราะมีงูตั๋วใดใหญ่ตั๋วอี้ก็เดี๋ยวงูก้านเป้านี่ เพราะอะหยังมันใหญ่ มันอยู่วัด ถ้ามันอยู่ตังนอกก็ต๋ายแล้วก่ะ นี่นะ บุญมันอยู่วัด มันบ่ลำออกไปไหนหรอกนี่นะ โอ้ บ่ให้มันดีกะหันอยู่เต๋มหมู่เนี่ย บ่ให้มันดีกะหันอยู่เต๋มหมู่เนี่ย เพราะว่าอะหยัง ศรัทธาตังหลาย มันปลอดภัยอะ เขตอภัยทานน่ะ ใผกระตึงเนี่ย อย่างมันละโล แม่นก่อ บางในก็ยังกั๋นหยัง บางในนี่ เนี่ย กระรอกบินนี่ อ่ะเต้า ของวัดห้วยแหนเฮานี่นี่ ป่ากลางเมืองนะ วัดห้วยแหนเฮานี่นะ มีก็ไม้นักกำแล้ว วัดห้วยแหนนี่ อ่ะเต้า ว่าบ้านแวดหมดเป๋นดอยอยู่นี่ แหม สัตว์นัก ศรัทธาตังหลาย ไก่ป่า ลูก ไก่ป่ายังมีนะ เตื้อ โอ้ เฮาหัน เฮาใจ๋บ่ดีไปนี่ จิตใจ๋เฮาฝ่อไปนี่ได้ 3-4 วันละ เพราะบ่ได้ยินเสียงขัน โอ้ มาได้ยินตะกี้นี่ โอ้ ใจ๋โล่งละ แสดงว่ายังอยู่ บ่ต๋าย ไก่ป่านี่อยู่กับวัดเฮานี่มาหลายปี๋ละ โอ้ ตั้งแต่สมัยใดสมัยเดิมละก้า นะ หลวงพ่อเจ้าอาวาสเปิ้นก็เป๋นคนจิตใจ๋เมตต๋า ศรัทธาตังหลาย แง่ ทุกสิ่งทุกอย่างมีหมดนะ เอาลองกึ๊ดผ่อเต๊อะ วัดห้วยแหนเฮานี่นี่ แลนก็เกยมีนะ ศรัทธาตังหลาย แม้แต่มีอยู่เตื้อนึ่ง ป่าก็ยังเกยเข้ามามีฮอยบุ๋นฮอยสุนอยู่ต๋ามหลังวัดเฮานี่ มีอยู่ ดู ศรัทธาตังหลาย ถ้าคนจิตใจ๋บ่มีเมตต๋านี่ สัตว์อยู่บ่ได้ อย่างวัดห้วยแหนเฮาสวดตลอด สวดมนต์แผ่เมตต๋าสัตว์ สรรพสัตว์ต่างๆ นานาตลอดเนี่ย ศรัทธาตังหลาย สัตว์เหล่านี้ก็อยู่ได้ ตะกี้เนี่ย เฮาขึ้นอยู่บนวิหารเพื่อจะไป อัน เปิดไฟ ปรากฏว่าได้ยินเสียงไก่ป่าตั๋วนั้นปิ๊กมาขันอยู่ โอ้ ทั้งๆ นี่หายไปหลายวันแล้วนะ ปิ๊กมาขันอยู่ โอ้ เนี่ย ศรัทธาตังหลาย แสดงว่ายังอยู่นะ แต่มันบินได้ละนะ ตุ๊เจ้าไปหันละ แสดงว่าแกบินบ่ค่อยจะขึ้นละ บินบ่ค่อยจะขึ้นละ เนี่ย ศรัทธาตังหลาย งูจะกั๋วค้อน จ่อนกั๋วตัง พังพอนนี่ ตังนี่คือ อันยางชนิดนึ่งเหรอ ตี้มีผสมของเปิ้น จิได้ตึงสัตว์น้อย จิได้ตึงสัตว์ใหญ่ จั๊กจั่นกา ตั๊กแตนกา จะจิได้กะย้อนตังเนี่ย จ่อนก็เช่นเดียวกั๋น โอ้ บางเตื้อไปโดนขนหลุดหมดเน่อ บางเตื้อเฮาหันนี่นะ ศรัทธาตังหลาย ก็เปื้อหยัง เปื้อหมายเอาชีวิต บางเตื้อบางครั้งมันมาปนชีวิตสัตว์เลี้ยงเหรอ นะ บางคนบางท่านก็ป้องกั๋นตั๋ว มันก็ธรรมดา ศรัทธาตังหลายเนาะ นะ สตังค์นี่กั๋วคน มันจะแต๊ก็บ่แต๊ คนเฮานี่นะ โอ้ ตี้เปิ้นจ้างเก็บ มันก็ตึงจ้างเก็บ ตี้เปิ้นจ้างใจ๊ก็ตึงจ้างใจ๊ พ่องก็จ้างใจ๊ บ่จ้างเก็บ พ่องก็จ้างเก็บ บ่จ้างใจ๊ เพราะฉะนั้นสองสิ่งนี้มันต้องไปตวยกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นตี้ตุ๊เจ้าอู้มานี้ก็สมควรแก่เวลาแล้วนะ เพราะจะหมดเวลาแล้ว มันจะแหมกี่วินาทีหั้น เพราะฉะนั้นเฮาก็เลยงดก๋านโทรหื้อก่อน เพราะฉะนั้นตุ๊เจ้าก็จะขอกล่าวกำอำลาในเวลาตี้มันเหลือเพียงเศษเสี้ยวเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นตี้ได้อู้ได้จ๋าได้พรรณนามานี้ก็สมควรแก่เวลาแล้วเน่อ อันใดดีศรัทธาเก็บไว้ อันใดฮ้ายปุ๋งบอกส่งคืนเหีย เพราะฉะนั้นขอลาศรัทธาคนฟังเพียงเต้าอี้ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ กำอู้กำจ๋าพรรณนา ก้อนใก้กระหมอกได้เวลา จบลงแล้วเน่อ กำอู้หรรษา จบเพียงเวลาไว้เพียงเต้าอี้ เจริญพรศรัทธาบรรดาป้อแม่ปี้น้องเน่อ ผมอยากเห็นสถาบันแห่งนี้ได้เป็นหลักในการที่จะฟันฝ่าวิกฤตเหล่านี้ไปเคียงคู่กับรัฐบาล ก็คือใช้นิติบัญญัติ เรื่องนิติบัญญัติจะต้องสังคายนากฎหมายที่ล้าสมัยเป็นอุปสรรคต่อพี่น้องประชาชน ได้มาสังคายนาปรับปรุงหรือยกเลิก โดยเร็วที่สุด ส่วนกฎหมายใหม่ที่จะนำมาเสนอ เป็นกฎหมายที่ต้องทันสมัย ที่ทันกับเหตุการณ์ การพัฒนาการของโลก และการพัฒนาการปัญหาของประเทศให้ทัน ขณะที่นายพริษฐ์กล่าวถึงบทบาทของพรรคฝ่ายค้านเชิงรุก